나무를 접어들면서 제가 벽난로 설치해놓고 나무를 이 손으로 다 잘라버렸습니다. 저는 간만에 나무를 쪼개는 방법을 보여드렸습니다. 여기를 하면 안 됩니다. 이 정도를 여기를 해야지 바로 나갑니다. 여기를 가면 나무가 이게 높게 꽂히게 하거든요. 자, 한 방에 쪼개는 모습 보여드렸습니다. 한 방에요. 으악! 하겠습니다. 자, 한 방에 들어갑니다. 으악! 제가 도끼질을 많이 했습니다. 으악! 자, 나갑니다. 한 방입니다. 한 방. 자, 한 방에 사나입니다. 한 방에 사나입니다. 한 방에. 자, 우리 나무 쪼개는 기계도 있지만 기계가 뭔 필요 있습니까? 자, 나무를 쪼개는 모습 옛날에 나무꾼이었습니다. 자, 강세가진 날씨가 나무를 쪼개는 도끼질을 보여드렸습니다. 도끼질입니다.